너무 기분 좋아 와우, it's summer vacation and I am now in Europe 야, 여름방에다가 유럽에 있다니 기분이 너무너무 좋은걸 마치 구름 위를 걷는 것 같아 I'm on cloud nine 이렇게 기분이 너무너무 좋아서 구름 위를 걷는 것 같은 느낌일 때는 I'm on cloud nine 이렇게 표현해준답니다 구름 위를 걷는 것 같아 I'm on cloud nine 한국말과 표현도 비슷하니 쉽게 기억할 수 있어요 I'm on cloud nine